الرحيم. السلام عليكم ورحمة الله وبركاته. 27 ފެބްރުއަރީ 2015 ވަނަ ދުވަހު މާލޭގަ ސިޔާސީ ބައެއް ފަރާތްތަކުން ބޭއްވުމަށް އިންތިޒާމް ކުރަމުންދާ މުޒާހަރާއާއި ގުޅިގެން ގައުމުގަ އުފެދިދާނެ ހަމަނުޖެހުމަކުން ސަލާމަތްވެ، ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީ، ގައުމުގަ ހަމަޖެހުން ގާއިމްކުރުމަށް ފުލުހުންނާ ސިފައިން ފުރިހަމަ ތައްޔާރުވެފައިވާ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ސިޔާސީ ބައެއް ފަރާތްތަކުން މާދަމާ ކުރަން ރާވާފައިވާ މުޒާހަރާއާ ގުޅިގެން ރަށުތެރޭގެ ހަމަނުޖެހުން އުފައްދާ، ރައްޔިތުންގެ ގޯތިގެދޮރާއި މުދަލަށް އަދި ދައުލަތުގެ މުދަލަށް ގެއްލުން ދިނުމުގަ އެއްވެސް ހަރަކާތެއް ހިންގާ އެއްވެސް ފަރާތަކަށް ނުދޭނަން. ހަމަ އެއާއެކު ސުލުހަވެރިކަމާއެކު ގާނޫނީ އިމުގެ ތެރޭގަ ހިޔާލު ފާޅުކުރުމަށް ކުރާ މަސައްކަތަށް ސަލާމަތީ ބާރުތަކުން ހުރަސް ނާޅާނެ ކަމުގައިވެސް ދަންނަވަން. ހަމަ އެއާއެކު ދަންނަވަން، މާދަމާ ކުރަން ރާވާފާ މުޒާހަރާ އެއްވުންތަކުގަ ރާއްޖޭގަ އުޅޭ އެއްވެސް ބިދޭސީއަކު ބައިވެރި ކުރާނަމަ، އެކަން އަޅުގަނޑުމެން ހުއްޓުވާނަން. އަދި ރާއްޖޭގަ ދިރިއުޅޭ ބިދޭސީންނަށް ލިބިދޭންޖެހޭ ރައްކާތެރިކަމަށް ހުރަސް އެޅޭފަދަ އަމަލުތައް ފުރުސަތު ނުދޭނެ ވާހަކަވެސް ދަންނަވަން. މާދަމާ މުޒާހަރާގަ ބައިވެރިވުމަށް ބައެއް އަތޮޅުތަކުން މީހުން މާލެ އަންނާނެ ކަމުގެ މައުލޫމާތު ދަނީ ލިބެމުން. އެފަދަ މީހުންނަށް ދަންނަވާލަން، އަތޮޅުތަކުން މީހުން މާލެ އައިނަމަވެސް، މާލެ ތެރެ ހަލަބޮލިކޮށް، މާލޭގެ އަމާންކަން ނަގާލުމުގަ ބައިވެރިވުމަކީ މާލޭގަ ދިރިއުޅޭ ފަރާތްތަކުގެ ހައްގުތައް ގެއްލިގެން ދާނެ ކަމެއް. މާލޭގެ އަމަން ނަގާލާ މި މުޒާހަރާގަ ބައިވެރިވާން އަންނަ ފަރާތްތައް ހޯދާ އެ ފަރާތްތަކާ ދޭތެރޭގަ ގާނޫނީ ފިޔަވަޅު ފުލުހުން އަޅާނަން. އެހެންކަމުން އަތޮޅުތަކުން މާލެ އަންނަ ފަރާތްތަކުން ސުލްހަވެރިކަމާއެކު އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ގާނޫނާއި، އާއްމު އިޖްތިމާއީ މިންގަނޑުތަކުގެ ގާނޫނާ ހިލާފު ނުވާނެހެން މާލެ ތެރޭގަ ދިރިއުޅޭ މީހުންގެ ހައްގުތަކަށް އުނިކަމެއް ނާންނާނެ ފަދައިން އަމަލުތައް ބެހެއްޓުމަކީ ސަލާމަތީ ބާރުތަކުން އެދޭ ކަމެއް. ރަށުތެރޭގެ އަމާންކަން ނަގާލާ ގާނޫނީ އިމުން ބޭރުން އެއްވުންތައް ބާއްވާ، އެއްވުންތަކުގަ ގާނޫނާ ހިލާފު އަމަލުތައް ހިންގާ ޖިނާއީ ކުށްކުރާ ނަމަ، އަދި ޣައިރުގާނޫނީ އެއްވެސް ކަމެއް ފެނިއްޖެ ނަމަ، އެފަދަ އެއްވުމެއް ހަމަޖެހިފައިވާ އުސޫލުތަކުގެ މަތިން ރޫޅާލާނެ ވާހަކަ ދަންނަވަން. އަދި އެފަދަ އެއްވުންތައް އިންތިޒާމް ކުރާ ފަރާތްތަކުން ގާނޫނު ނަންބަރު 1/2013 ގަ ވާ ގޮތުގެ ޒިންމާ އުފުލަން ޖެހޭ ފަރާތްތައް ހާޒިރުކޮށް، އެ ފަރާތްތަކާ މެދު އަޅަންޖެހޭ ގާނޫނީ ފިޔަވަޅު އަޅާނެ ކަމުގައިވެސް ދަންނަވަން. މިގޮތަށް ފިޔަވަޅު އެޅުމުގަ ވަކި ފަރާތެއް އިސްތިސްނާ ނުކުރާނެ ވާހަކަވެސް ދަންނަވަން. މާދަމާ ބާއްވާ މުޒާހަރާގަ ސުލްހަވެރި ސިފަ ގެއްލިގެން ހިނގައްޖެ ކަމަށް ފުލުހުންނަށް ގަބޫލު ކުރެވިއްޖެނަމަ، އެ އެއްވުމެއް ގާނޫނީ ހަމަތަކުގެ މަތިން ރޫޅާލާނެ ކަމުގައިވެސް ދަންނަވަން. މި މުޒާހަރާގަ ބައިވެރިވާ ފަރާތްތަކުން އެފަދަ ވަގުތުތަކުގަ ފަރުދީ ޒިންމާ ނަގަންޖެހޭނެ ކަމުގައިވެސް އަޅުގަނޑު ދަންނަވަން. ގައުމުގަ އުފެދޭ ހަމަނުޖެހުންތަކާ، ސިޔާސީ އެއްވުންތަކާ، މުޒާހަރާތަކުގެ ހަބަރުތައް ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ މީޑިއާތަކުން ވެސް ގައުމުގެ މަސްލަހަތު ދަމަހައްޓާ، ގައުމުގެ ހަމަޖެހުމަށް އިސްކަންދީ، ހަބަރާ މައުލޫމާތު އަދި ފޮޓޯ، ވީޑިއޯ އާއްމުކުރެއްވުމަށް ދަންނަވަން. ދިވެހިންގެ މަސްލަހަތު ދިވެހިންނަށް މުހިއްމުވާ މިންވަރަށް އެހެން އެއްވެސް ބަޔަކަށް މުހިއްމު ނުވާނެ ކަން ހުރިހާ ފަރާތްތަކުން ވެސް ހަނދުމަފުޅުކޮށް ބެހެއްޓުން މުހިއްމު. މިހާރު ހިނގަމުންދާ ސިޔާސީ ހަރަކާތްތަކުގަ ސިފައިންނާ ފުލުހުން ބައިވެރިވުމަށް ދައުވަތުދީ، ސަލާމަތީ ބާރުތަކުން ސިޔާސީ ކަންކަމުގެ ތެރެއަށް ވަނުމަށް ސިޔާސީ ބައެއް ފަރާތްތަކުން ދަނީ ގޮވާލަމުން. އަދި ސަލާމަތީ ބާރުތަކުގެ ވަކި ވަކި މީހުންނަށް ފައިސާ ދީގެންނާ އެހެނިހެން ގޮތްތަކުން މަންފާހުރި ކަންކަން ކޮށްދޭނެ ކަމަށް ބުނެ، ކަރަޕްޝަންގެ އަމަލުތައް ހިންގުމަށް ބައެއް ފަރާތްތަކުން ދަނީ މަސައްކަތް ކުރަމުން. މިފަދަ މަސައްކަތްތަކަކީ ސިފައިންނާ ފުލުހުންގެ ސަފުތައް ބައިބައިކުރުމަށް ކުރެވޭ މަސައްކަތްތައް ކަމުގަ އަޅުގަނޑުމެން ދެކެން. ވީމާ، އެފަދަ އަމަލުތައް އެއްވެސް ފަރާތަކުން ނުކުރުމަށް އިލްތިމާސް ކުރަން. ސިފައިންނާ ފުލުހުންނަކީ ގައުމުގެ ދިފާއުގަ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީ، ގާނޫނީ ބާރުވެރިކަން ދެމެހެއްޓުމުގެ ގާނޫނީ ބާރު ދެވިފައިވާ ފަރާތްތައް ކަމުގަ ވެސް ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން. ލޮބުވެތި ރައްޔިތުން، ދިވެހި ފުލުހުންނާ ސިފައިން އަތާ އަތްގުޅާލާ، ބަދަހި ސަފުތަކެއްގަ ދެމިތިބެ، ސަލާމަތާ ރައްކާތެރި ތަނެއް ގޮތުގަ މިގައުމު ބޭއްވުމަށް ކުރަންޖެހޭ ކޮންމެ މަސައްކަތެއް ވެސް ފަސްޖެހުމެއް ނެތި، ވަރުބަލިކަމެއް ނެތި ކުރުމުގަ ދެމި ތިބޭނެ ކަމުގެ ޔަގީންކަން ތިޔަ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން. ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުން ތިބީ މިފަދަ ކަންކަމަށް ބޭނުންވާ ތަމްރީނު ހޯދާ، ކުރިމަތި ވެދާނެ ހާލަތަކަށް ތައްޔާރުވެގެން، ބޭނުންވާނެ ވަސީލަތްތައް ހޯދާ ގާއިމް ކުރެވިފައިވާ ވާހަކަވެސް ދަންނަވަން. ރާއްޖޭގެ ސުލްހަ މަސަލަސްކަން ދަމަހައްޓާ ރައްޔިތުންނަށް އަމާންކަން ގާއިމްކޮށްދިނުމަށް ސަލާމަތީ ބާރުތަކުން ކުރާ މަސައްކަތުގަ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ލިބިގެންދާ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުމަށް އަޅުމެން ޝުކުރު ދަންނަވަން. އަޅުމެން އެންމެން ވެސް، އަޅުމެން އެންމެނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދެއްވާ، ރާއްޖޭގަ ސުލްހަ މަސަލަސްކަން އަބަދުގެ އަބަދަށް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ.